งานเข้าอุ๋งอิ๋งแบบเต็มๆ งานใดเข้านั้น ก่อนอื่นขอกล่าวคำว่าสวัสดีครับผม สวัสดีพี่น้องครับ ป้องปายมิตรหมอแคนแฟนหมอลำ มาพ้อมาพบกันอีกแล้วครับพี่น้อง กับช่องไทยศรีเกษชาแนล ในช่วงบ่าย 3 โมงกว่าๆ ครับ สวัสดีไปยังแฟนคลับ FC สาวน้อยเพชรบ้านแพง แฟนคลับ FC หล่าน้อยอุ๋งอิ๋งสู่คู่สู่คนเด้อครับเด้อ งานเข้าเต็มๆ นั่นก็คือคิวการคิวงานสาวน้อยเพชรบ้านแพง ในเดือนกุมภาพันธ์ ทางด้านเพจสาวน้อยเพชรบ้านแพง แฟนเพจได้เปิดเผยข้อมูลออกมาแล้วครับ งานในเดือนกุมภาพันธ์ อาญะ เริ่มเลยครับ วันที่ 1 ครับ วันที่ 1 นี่เป็นวันเดินทาง เป็นวันเดินทาง วันที่ 2 ครับ วันที่ 31 ก็มีงานไหมครับ มันก็เดินทางไกลเนาะ วันที่ 1 ก็ต้องเดินทาง วันที่ 2 มาเป็นบ้านคำเสน ตำบลชุมช้าง อำเภอโพนพิสัย จังหวัดหนองคาย วันที่ 3 ลานสนามบินอำเภอสว่างแดนดินสกลนคร วันที่ 4 ที่ว่าการอำเภออุบลรัตน์ อำเภออุบลรัตน์ จังหวัดขอนแก่น วันที่ 5 หน้าที่ว่าการอำเภอบ้านเข้า อำเภอบ้านเข้า จังหวัดชัยภูมิ วันที่ 6 บ้านโนนเมือง ตำบลโนนหัน อำเภอชุมแพ จังหวัดขอนแก่น วันที่ 7 บ้านอุ่มจาน ตำบลหนองผือ อำเภอจตุรพักตรพิมาน จังหวัดร้อยเอ็ด วันที่ 8 บ้านเมืองแก ตำบลเมืองแก อำเภอสตึก จังหวัดบุรีรัมย์ วันที่ 9 บ้านยางชุมน้อย อำเภอยางชุมน้อย จังหวัดศรีสะเกษ วันที่ 10 บ้านโนนสำราญ ตำบลเหนือ อำเภอเมือง จังหวัดกาฬสินธุ์ วันที่ 11 บ้านชัยศรีสุข ตำบลยางอุ้ม อำเภอท่าคันโท จังหวัดกาฬสินธุ์ วันที่ 12 เดินทางครับ จากกาฬสินธุ์ไปภาคตะวันออก นั่นคือวัดกรุงราษฎร์บำรุง ตำบลบ่อทอง อำเภอกบินทร์บุรี จังหวัดปราจีนบุรี วันที่ 14 วัดบ้านด่านทอง ประชาสามัคคี ตำบลทะแมนชัย อำเภอลำปลายมาศ จังหวัดบุรีรัมย์ วันที่ 15 อำเภอตาพระยา จังหวัดสระแก้ว เป็นงานของกำนันแกะ วันที่ 16 วัดใหม่ขอนขว้าง อำเภอขอนขว้าง อำเภอปักธงชัย จังหวัดนครราชสีมา วันที่ 17 วัดท่าศิลาอาสน์ ตำบลเฉลียง อำเภอครบุรี จังหวัดนครราชสีมา วันที่ 18 บ้านหนองตาไก้ ตำบลชุมแพ อำเภอชุมแพ จังหวัดขอนแก่น วันที่ 19 บ้านสร้างกอ ตำบลสร้างกอ อำเภอกุดจับ จังหวัดอุดรธานี วันที่ 20 บ้านจำปา ตำบลพระซอง อำเภอนาแก จังหวัดนครพนม วันที่ 21 บ้านโนนม่วง ตำบลห้วยหินลาด อำเภอสุวรรณภูมิ จังหวัดร้อยเอ็ด วันที่ 22 ตลาดดอนหอ คุ้มใต้ อำเภอโกสุมพิสัย จังหวัดมหาสารคาม วันที่ 23 บ้านหนองเม็ก ตำบลหนองเม็ก จังหวัดอุดรธานี วันที่ 24 บ้านหนองไผ่ ตำบลหนองไผ่ อำเภอหนองหาน จังหวัดอุดรธานี วันที่ 25 บ้านเสียดเหนือ ตำบลบ้านต้อง อำเภอเซกา จังหวัดบึงกาฬ วันที่ 26 บ้านจำปา ตำบลเซียงพิน อำเภอเมือง จังหวัดอุดรธานี วันที่ 27 บ้านท่าเสียว ตำบลสร้างคอม อำเภอสร้างคอม จังหวัดอุดรธานี อยู่ใกล้หม่องใด ไปหม่องหั้นครับ นับมื้อไว้รอท่าพี่น้อง ไปในหลายๆ จังหวัดเนาะครับ บ่ว่าจะเป็นศรีสะเกษ ร้อยเอ็ด ขอนแก่น กาฬสินธุ์ กบินทร์บุรี นครราชสีมา อุดรธานี บุรีรัมย์ มหาสารคาม บึงกาฬ อุ้ย ไปฮอดจอดถึง อยู่ใกล้หม่องใดก็ไปหม่องหั้นครับ ถือว่าคิวการคิวงานนี่เหยียดครับ เต็มเดือน เต็มเดือนก็ว่าได้ครับ มื้อที่ว่างเว้นนั่นก็คือมื้อเดินทางเนาะ มันเดินทางไกล เพื่อทีมงานได้พักผ่อน ได้พักผ่อนไปในตัว ในการพักแรม ก็ถือว่าสาวน้อยเพชรบ้านแพง ณ ปัจจุบันนี่กำลังมาแฮงครับ สื่อใหญ่ๆ สำนักข่าวใหญ่ๆ รายการดังๆ ต่างจ่อ จ่อหยังครับ จ่อเอาไปนำเสนอ บ่ว่าจะเป็นโทรทัศน์ช่องใหญ่เนาะ รายการดัง ก็เอาสาวน้อยเพชรบ้านแพงนี่ไปนำเสนอ แล้วก็ล่าสุดของล่าสุดครับ ข่าวข่าวเรื่องราวของการแสดงสี่จังหวัดนี่ สี่จังหวัด งานฟรีสี่จังหวัดก็ว่าได้ ให้แก่บรรดาทหารหาญได้เบิ่งได้ชม พ่อค้าประชาชนนี่ละ ได้เบิ่งได้ชมฟรีสี่จังหวัดนี่กำลังเป็นข่าว กำลังเป็นที่ฮือฮา เตรียมรอชม เตรียมรอคอยได้เลยครับ อยู่ใกล้หม่องใดไปหม่องหั้นครับ สะดวกหม่องใดก็ไปหม่องหั้น ปีนี้ เดือนนี้เนาะ เดือนกุมภาเนาะ เดือนหน้านี่ ก็ถือว่าไปฮอดจอดถึงหลายๆ จังหวัดครับ ชัยภูมิ ขอนแก่น บุรีรัมย์ ปราจีนบุรี สุรินทร์ บึงกาฬ อุดรธานี ไปทั่วถึง นครพนม พนมหมู่นี่ครับ อยู่ใกล้หม่องใดก็ไปให้กำลังใจหม่องหั้น ถือว่าหล่าน้อยอุ๋งอิ๋งนี่ กระแสฮิต กระแสฮอต มาแฮงแซงทางโค้ง ณ ปัจจุบันนี่บอสโจบ่ต้องไปวะ บ่ต้องไปครับ ให้หล่าน้อยอุ๋งอิ๋งเบิ่งแยง ให้หล่าน้อยอุ๋งอิ๋งดูแล เอาอยู่ บ่ว่าไปงานใดๆ ก็ตาม หล่าน้อยอุ๋งอิ๋งเป็นตัวแทนของบอสโจ ผู้หลักผู้ใหญ่ก็ให้การต้อนรับ ให้การสนับสนุน คอยซัพพอร์ต คอยเบิ่ง คอยแยง เต็มที่ บ่มีบอสโจ หล่าน้อยอุ๋งอิ๋งก็ไปได้ครับ บอสโจเพิ่นก็ไปบริหารของเพิ่นเนาะ ถือว่าเป็นการปล่อยครับ ปล่อยหล่าน้อยอุ๋งอิ๋ง ให้ยืนด้วยลำแข้งของตัวเอง เอาคลิปนี้ฝากต้อนเอาไว้แต่เพียงส่ำนี้ครับ อยู่ดีมีแฮง เบิ่งแยงสุขภาพเด้อครับเด้อ พ้อกันคลิปหน้า สบายดีครับผม